예절백서 9번째. 기침, 재채기 예절. 기침, 재채기에 대해 시끄럽다고 생각하나요? 기침, 재채기 행위가 못마땅하나요? 기침, 재채기는 나쁜 것이 절대 아닙니다. 오히려 신체를 보호하기 위한 자연스러운 반응입니다. 자연스러운 반응인 기침과 재채기에도 지켜야 하는 예절이 있습니다. 기침, 재채기 예절은 남을 배려하는 생활 속 에티켓이기도 하기 때문에 손 씻기와 마찬가지로 어릴 때부터 실천하는 습관이 필요합니다. 예절백서를 통하여 코로나 감염 및 각종 전염병, 직장 및 사회생활에 대비하여 올바른 기침 재채기 예절대에 알아보도록 하겠습니다. 기침은 기도의 점막이 자극을 받아 갑자기 숨소리를 터뜨려내는 행동이고, 재채기는 코 속 신경이 자극을 받아 순간적으로 숨을 내뿜는 것입니다. 기침을 한 번 하면 약 3,000개의 비말이 공중으로 분사됩니다. 재채기를 할 경우 4만 개의 비말이 튀어나옵니다. 아무것도 가리지 않고 그냥 기침을 할 경우 5에서 8m까지 침방울이 튀게 되고, 손으로 가리고 기침을 할 경우 약 3m까지 침방울이 튀게 됩니다. 또한 공기 중에 미세한 침방울이 약 10분간 머무르게 됩니다. 특히 분비는 대중교통에서 기침이나 재채기를 할 경우 비말이 타인의 입이나 코에 들어갈 수 있습니다. 또 감염자의 비말이 묻은 물건을 손으로 만졌다간 코로나뿐 아니라 감기, 독감과 같은 바이러스성 질환에 걸릴 수 있습니다. BMC 감염질환 저널에 게재된 연구에 따르면 영국 노팅엄대 연구팀은 138명의 감기 환자들을 대상으로 감기 증상을 앓기 전 5일 동안의 대중교통 이용 여부를 조사했습니다. 그 결과 해당 기간 동안 버스나 지하철 등의 대중교통을 이용했던 사람들은 급성호흡기 감염 확률이 6배 더 높았습니다. 대화하는 순간에도 비말은 사방으로 튑니다. 미국 국립과학원 연구팀은 실험 참가자들에게 Stay healthy라는 문장을 반복적으로 말하도록 했습니다. 연구팀은 참가자들이 말하는 동안 특수 레이저를 쏘아 침방울의 이동 경로를 추적했습니다. 그 결과 대화하는 동안 초당 약 2,600개의 작은 비말이 생성됐고, 비말은 8에서 14분 동안 공중에 떠다녔습니다. 연구팀은 밀접 접촉이 이루어지거나 밀폐된 공간에서의 대화는 피하는 게 현명하다고 설명했습니다. 대화로도 비말이 나오지만 기침이나 재채기를 했을 때 더 많은 비말이 나오기 때문에 기침 재채기 예절은 반드시 필요합니다. 예절백서에서 올바른 기침 재채기 예절을 알려드릴게요. 첫째, 휴지나 손수건으로 가리기. 대중교통 안에서의 대화는 최대한 자제하는 게 좋습니다. 기침이나 재채기가 나오면 비말이 튀지 않도록 휴지나 손수건으로 입과 코를 가립니다. 둘째, 휴지가 없다면 차선책으로 옷소매를 이용하는 것도 좋은 방법입니다. 실제로 옷소매로 입과 코를 가리면서 기침을 하면 그냥 기침을 하는 것보다 비말 분출이 덜하다는 연구 결과가 2020년 유체물리학 저널에 발표됐습니다. 연구팀은 긴 옷소매가 비말을 완전히 막을 수는 없지만 아무것도 하지 않는 상태에서 기침을 하는 것보단 낫다고 말했습니다. 미국 공중보건협회도 기침할 때 옷소매를 이용해 입과 코를 가릴 것을 권고했습니다. 옷소매가 아닌 손이나 맨팔로 입과 코를 가렸다간 침방울이나 분비물이 손에 묻어 문고리, 손잡이 및 악수 등을 통해 다른 사람으로 전염될 수 있습니다. 셋째, 기침 후 꼭 비누로 손 씻기. 기침을 한 후에는 휴대용 손 소독제를 사용해 손을 소독하고, 대중교통에서 내린 후에는 입과 코를 막았던 휴지를 버리고 흐르는 물에 비누로 손을 씻어줍니다.